요즘에 편집 어떡해요? 라는 DM과 심지어 강연해달라고 초청까지 받았었거든요. 그냥 다 알려드릴게요. 일단 카메라는 이렇게 설정을 해놨고요. 얼굴은 화면 꾹 눌러서 중심 잡아놓은 다음에 초점 흔들리지 않게 촬영을 하는 편이고, 얼굴 아닌 배경을 찍을 때는 살짝 발길을 낮춰서 찍는 편이에요. 일단 촬영은 이게 끝이고요. 셀프판에서 번째로 마이크도 사용하시는 분들 많으신데 저는 그냥 사용하는 편이에요. 개인적으로 저는 말 없이 녹화를 했다가 나중에 후녹음하면 편하고요. 그리고 편집은 캡컷이랑 에디 사용하는데 캡컷을 한 90%로 사용하는 편입니다. 처음은 이거 많이 사용하고 있고요. 어떤 걸 찍어야 될지 모르실 땐 일단 내가 좋아하는 거를 먼저 생각해보시면 될 것 같아요. 예를 들어 저처럼 옷을 좋아하시는 분은 오늘 뭐 입었는지부터 영상을 한번 찍어보세요. 영상을 찍어보시고 올리고 시스템을 공유하는 방법도 있고요. 구매하신 게 있으시다면 언박싱 영상을 찍으셔도 좋을 것 같아요. 그 관련된 영상들을 꾸준히 촬영하시고 편집해서 올려보세요. 그러면 끝입니다. 그게 끝이에요. 이런 말씀을 드리기가 민망할 정도로 작은 크리에이터긴 하지만 혹시나 더 궁금하셨던 분들이 계셨을까봐 새해를 맞아 이렇게 영상을 공유해봅니다. 여러분들도 충분히 저보다 훨씬 더 잘하실 수 있어요. 또 궁금하신 점 있으시면 댓글로 남겨주세요. 새해 복 많이 받으세요.